버스 운전기사인 나는 그날 막차를 몰고 종점으로 향하고 있었다. 오늘따라 유달리 승객들이 적었고 중간 지점을 지날 때에는 사람이 한 명도 타고 있지 않았다. 그렇게 계속 달리던 중 종점을 얼마 남겨두지 않은 정류소에서 얼이 빠진 듯한 표정의 한 여성이 타더니 바로 내 뒷자리에 앉는 것이었다. 이윽고 문을 닫은 뒤 출발하였는데 뒤에 탔던 여성 승객이 보이지가 않았다. 뭐지? 방금 운전석 뒷좌석에 앉는 걸 두 눈으로 확인하였는데 금세 자리에 옮긴 건가? 하지만 버스에는 아무도 타고 있지 않았다. 황급히 갓길에 버스를 정차시켜두고 자리에서 일어나 좌석을 살펴보는데 역시나 아무도 타고 있지 않았다. 잘못 봤다기엔 너무나도 생생하였지만 뒤에 아무도 없으니 그만 잊고 운전을 속행하는데 맨 뒷좌석에 좀 전에 탔던 여성이 앉아있는 걸 발견하였다. 순간 움찔했지만 허리를 숙이고 있어서 못 봤던 것일까 생각하며 다시 운전을 하다가 뭔가 기분이 이상해 루미너로 뒷좌석을 확인해보자 여성이 한 칸 앞좌석으로 땡겨 앉은 걸 볼 수 있었다. 곧 내리라는 건가 싶은 생각을 하면서도 한편으론 뭔가 찜찜하였다. 이윽고 다시 고개를 돌려보자 그녀는 한 칸 더 앞으로 와 있었고 그때부터 조금씩 무서운 기운이 감돌기 시작했다. 애써 괜찮은 척 무시하며 운전을 하였지만 신경이 쓰일 수밖에 없어 다시 룸미러로 확인해보자 한 칸 더 앞으로 와 있었다. 곧 종점이니 빨리 가서 내려야겠다는 생각을 하였고 엑셀을 밟았다. 잠시 후 종점이 시야에 들어오자 어느 정도 안심이 되어 고개를 돌려 확인해 보았는데